హాయ్ అండి, వెల్కమ్ టు తారా బోటిక్. నేను ఇవాళ ఒక 2 లెహంగాస్ తో వచ్చానండి. ఇవి ప్యూర్ పట్టు శారీస్ అండి. మనకందరికి ఇళ్లలో ఉంటాయి ప్యూర్ పట్టు. ఆ టైంలో వచ్చేవి ఇలా ప్యూర్ పట్టు శారీస్. ఇది గ్రే అండ్ బ్లాక్ కాంబినేషన్. సో ఇది పళ్ళు పాటు ఇలా వచ్చింది కాబట్టి మనం వెస్టర్న్ తీసుకున్నాం. బ్లాక్ వల్ల కాంబినేషన్ బాగుంటుందని కాలర్ నెక్ ఇచ్చి ఇలా హ్యాండ్స్ ఫుల్ హ్యాండ్స్ ఇచ్చాము. బ్యాక్ ఫుల్ ఓపెన్ జిప్ ఇచ్చేసామండి. అంతా ప్లీటెడ్ వస్తుంది మీకు. సో దీనికి ఇంకొకటి ఏమంటే లోపల క్రేప్ ఇచ్చాము, ఇలా క్రేప్ లైనింగ్. తర్వాత కెన్ ఇచ్చామండి, ఓన్లీ ఒక 12 ఇంచెస్ లో ఇచ్చాము ఇది. తర్వాత దీనికి పట్టీ కూడా యాడ్ చేసాము కెన్ కి. సో లోపల ఇంకొక లేయర్ ఇలా వస్తుంది. ఇది ఇంకొకటి అండి, డార్క్ పర్పుల్. సో దీనికి పళ్ళు యూజ్ చేయడం కన్నా సెల్ఫ్ బాగుంటుందని ఇలా వీనెక్ ఇచ్చేసి ఇలా ప్లీట్స్ ఇచ్చి సేమ్ అట్లనే కెన్ అవి సేమ్ ఇచ్చామండి. బ్యాక్ ఓపెన్ వస్తుంది.